여보세요? 자기야. 어, 언니, 밥, 밥 어제 안 먹었지? 응. 미안해. 춥다. 응? 아니, 나 그냥, 아니, 어제 밖에 잠깐 나갔다 왔는데, 찬바람 많이 쐬고, 처음에 좀 두통 아파서 감기 기운인가 했는데, 약간 코로나 약간 비슷한 증상이 나타나가지고, 그래서 자가키트 그걸로 검사하니까 양성으로 나와가지고, 그거 양성 나와서 보고서 가서 검사했는데 코로나 맞다고 해가지고 나 자가격리 들어갔어. 그래서 지금 누워있어. 목소리가 좀 안 좋지? 목 너무 아프다. 목에서 열 나는 것 같아. 아무튼 자기는 뭐해? 진짜. 나는 너무 안 좋아서. 더군다나 너무 답답해. 밖에 나가고 싶은데 나가지도 못하고 방에서만 생활해야 되니까. 그래서 그래. 자기랑 데이트하기로 했는데 데이트도 못하게 생겼다. 그치? 나 자기랑 맛있는 거 먹고 싶었는데 그것도 못 먹게 되다니. 그래서 지금 누워있어. 자기도 코로나 조심하고 항상 손 깨끗이 씻고 손 소독 잘하고. 나 빨리 격리 해제돼서 자기랑 데이트하고 싶어. 아무튼 너무 힘들다. 나 보고 싶다고? 나도 자기 보고 싶어. 격리 해제되면 바로 달려갈게. 알겠어. 그럼 나 자기야. 미안한데 나 너무 졸려가지고. 아까 약 먹었더니 너무 졸려.
나 좀 잠 좀 잘게. 응, 알겠어. 알았어. 어, 이따 일어나면 더 갈게. 나도 사랑해.